हाई एवरीवन वीडियो सीएसएस एनिमेशन्स एक्सप्लेन एनिमेशन्स मन वेब पेज यूज वाला वेब पेज अट्रैक्टिव एनिमेशन्स अंटे एंटे मन वेब पेज एलिमेंट्स प्रॉपर्टीज पर्टिक्युलर टाइम इंटरवल चेंज चेंज सम ड्यूरेशन चेंज सो आ ड्यूरेशन मन ए पर्टिक्युलर टाइम प्रॉपर्टी चेंज सीएसएस एनिमेशन्स यूज सो इन मन की सर्कुलर एलिमेंट अने कदा डिविजन की बॉर्डर रेडियस 50% सम हाइट विड्थ सर्कुलर शेप सो इन एलिमेंट अने पर्टिक्युलर प्लेस नीचे इला ट्रायंगल शेप मूव सो इलांटी चेयलना लेकिन मन की मिनी वेब पेजेस लोडेटू एनिमेशन्स लोडर्स अंटर सो ఎలా క్రియేట్ చేయాలో నేను నెక్స్ట్ వీడియోస్ లో ఎక్స్‌ప్లెయిన్ చేస్తాను సో ఇలాంటివి మనం క్రియేట్ చేయాలి అంటే మనకి సిఎస్ఎస్ యానిమేషన్స్ అనేవి యూస్ అవుతాయి సో ఫస్ట్ యానిమేషన్ ఎలా క్రియేట్ చేయాలి ఒక సింపుల్ ఎగ్జాంపుల్ ద్వారా ఎక్స్‌ప్లెయిన్ చేస్తాను डिविजन तीसुकुन्ना की क्लास बॉक्स सो इन मन डिविजन की सम स्टाइलिंग नॉर्मल स्टाइलिंग अप्लाई चेद्दाम सो आ एलिमेंट क्लास नेम बॉक्स डॉट बॉक्स सो इन एलिमेंट की सम विड्थ 100 पिक्सेल्स विड्थ सम हाइट एंड बैकग्राउंड कलर सो इन मन रिक्वायरमेंट एलिमेंट विड्थ 100 पिक्सेल्स 200 पिक्सेल्स की मारे हाइट 100 पिक्सेल्स 200 पिक्सेल्स वरकू मारे अद मारे मन वेब पेज लोड वे मारे सो अला मन एम चेयर नार्मल सपोज इन मन अभी हॉवर से मारे अब चेयचु डॉट बॉक्स हॉवर अच्छी सूडो क्लास इच्छी इकड़ मैं विड्थ 200 पिक्सेल्स एंड हाइट 200 पिक्सेल्स इवच्छ सो इन मैं वेब पेज ओपन चेसते एपड़े हावर चेस्ट अब मन की इला अवतनी सो इन मैं हावर चुनाव आटोमेटिक वाई का मन रिक्वायरमेंट अभी हावर चुनाव का नार्मल ऐ मैं वेब पेज लोड कावाली अभी मन की रिपीटेड जरगाली इलांट केसेस मैं एनिमेशन्स यूज चेयर सो फर्स्ट एनिमेशन यूज चेयली मन एलिमेंट की एनिमेशन्स अप्लाई चेयली एलिमेंट एनिमेशन नेम अनेवाल सो एनिमेशन नेम अने प्रॉपर्टी द्वारा मन एनिमेशन नेम इच्छी दाने द्वारा मन प्रॉपर्टीज अनेवि चेंज चेस्तू रावाली सो इप्पुडु एनिमेशन नेम इक्कड नेनु टेस्ट अनिस्तुन्ना सो इप्पुडु मन की एलिमेंट की टेस्ट अने एनिमेशन्स उन्ना प्रॉपर्टीज उंटायो दानी प्रकारं जरगाली कानी इक्कड मनं टेस्ट अने एनिमेशन एक्कड क्रियेट चेयलेदु कदा सो अला क्रियेट चेयाली अंटे ओक एनिमेशन प्रॉपर्टीज चेंज चेयाली अंटे मनं इक्कड एट दी रेट आफ की फ्रेम्स अनि चेप्पि दानि तर्वात एनिमेशन नेम इव्वाली सो ई एनिमेशन नेम ये एलिमेंट लो अयिते इक्कड प्रॉपर्टी की एनिमेशन नेम प्रॉपर्टी की इस्तामो दानिकी इक्कड मन रासिन स्टाइल्स अनेवि आ पर्टिक्युलर ड्यूरेशन लो अप्लाई अवुता उंटाय अन्नमाट सो इक्कड मन स्टाइल्स अनेवि मन वेंटवेन्ने जरगाल लेकपोते पर्टिक्युलर ड्यूरेशन लो जरगाल खच्चितंगा सम ड्यूरेशन अनेदि इस्तां वेंटने जरगकुंडा सो आ ड्यूरेशन लो इनिशियल गा एम प्रॉपर्टीज चेंज अवाली फाइनल अयेटप्पटिकी एम प्रॉपर्टीज चेंज अवाली अनि चेप्पडानिकी इक्कड फ्रम अने ओक कीवर्ड नि यूज चेसि ई फ्रम लो इक नेनु विड्थ 200 पिक्सेल्स इस्तुन्ना इक्कड ई फ्रम अनेदि एंटि अंटे मनकि एनिमेशन अनेदि स्टार्ट अयेटप्पुडु एम प्रॉपर्टीज चेंज अवाली तर्वात एन्नि प्रॉपर्टीज कावालंटे आ एलिमेंट ओक अन्नि प्रॉपर्टीज मनं इक्कड चेंज चेसुकोवच्चु सो इक नेनु कलर मारुस्तुन्नानु बैकग्राउंड कलर
రెడ్ ఇస్తున్నాం సో ఇప్పుడు నేను ఇనిషియల్ గా యానిమేషన్ స్టార్ట్ అయ్యేటప్పుడు ఇలా ఉండాలి అని చెప్పాను సో ఇక్కడ మనం ఇంకొక కీవర్డ్ 2 అని ఇచ్చి ఈ 2 లో యానిమేషన్ ఎండ్ అయ్యేటప్పుడు ఏం కావాలో చెప్పాలి సో యానిమేషన్ ఎండ్ అయ్యేటప్పుడు నాకు హైట్ 200 పిక్సెల్స్ కావాలని ఇచ్చింది సో అండ్ బ్యాక్ గ్రౌండ్ ब्लू कलर इपड़ इकड़े एट दि रेट आफ क्री फ्रेम तरह यानीमेन नेम इच्छी दाखिल संबंधी प्रॉपर्टी एला चेज अवाली ए टाइम चेज अवाली सो इक टाइम अने डरक्ट कीवर्ड्स द्वारा इवच्छ फ्रम टू अंटे दीनिंग एंटे यानीमेन टेस्ट नेम एलिमेंट इस्मो दिनीशियल यह प्रॉपर्टीज चेंज अवाली तरवा प्रॉपर्टीज चेंज अवाली दिन मीनिंग अन्ट सो इक मैं एनिमेशन नेम अच्छे इच्छा आ नेम इव द्वारा मन की एनिमेशन अच्छे अप्लाई अब सो तरवा पर्टिकुलर एलिमेंट की एनिमेशन अप्लाई चेयली दाक एनिमेशन नेम अने प्रॉपर्टी यूज चेयली एनिमेशन ड्यूरेशन अने प्रॉपर्टी यूज चेयली सो एनिमेशन ड्यूरेशन अंटे एंत टाइम एनिमेशन अने जरगाली दिन मीनिंग अन्ट सो इपड़ा अवन मन कोई प्रॉपर्टी कंपलसरी यूज चेयर अब वर्क सो इक एनिमेशन इटरेशन कौंटनी सो दाँ मन की पर्टिकुलर प्रॉपर्टीस चेंज अवाली कदा सो इनिशियल इकड़ प्रॉपर्टीस चेंज अवाली मल्ल तरवा इकड़ प्रॉपर्टीस चेंज अवाली इतन तरह एनिमेशन अर्वा ओरिजिनल ए प्रॉपर्टीस उन्या आ प्रॉपर्टीस को अला अद मल्ल मन की रूम मूड सारे लेकिन इनफिनिट नंबर आफ टाइम्स रिपीट अव्वाली इक एनिमेशन इटरेशन कौंटने प्रॉपर्टी यूज चेयर सो इन मन चूस सो इन मन की स्टाइलिंग अने अल्लाई इनिशियल सम कलर एनिमेशन जरगाली इकड़ मन की त्री टाइम्स जरिए इप्पुडु नेनु इन्फर्मेशन इस्तुन्ना ई यानिमेशन इटरेशन कौंट लो मनकि यानिमेशन एन्नि सार्लु जरगालो अन्नि सार्लु इक्कड इव्वालन्नमाट सो यानिमेशन 3 इन्फिनिट टाइम्स जरुगुतुंदन्नमाट सो इप्पुडु मनं 2 टाइम्स अनि मेंशन चेस्ते 2 टाइम्स आ प्रॉपर्टीस चेंज अय्याक आ ड्यूरेशन लो मल्ली ओरिजिनल गा ए स्टेट लो अयिते उंटुंदो आ स्टेट कि अला वच्चेस्तुंदन्नमाट सो 2 टाइम्स अयिपोयिंदि इप्पुडु मल्ली नेनु रीफ्रेश चेस्ते मल्ल 2 टाइम्स सो इन नोकटेन इकड़ ट्रांसफॉर्म अने प्रॉपर्टी यूज ट्रांसलेट एक्स ऑफ 400 पिक्सल अंत 400 पिक्सल राइट साइड की मूव अव्वाली सो इन मन के एलिमेंट 400 पिक्सल इनिशियल अच्छे स्टार्ट इन प्रॉपर्टी एंडिंग అంటే ఇనిషియల్ గా ఇక్కడి నుంచి యానిమేషన్ మొదలవ్వాలి అని చెప్పి చెప్తున్నా ఇప్పుడు అలా కాకనే యానిమేషన్ ఎండ్ అయ్యేటప్పటికి ఆ ఎలిమెంట్ యొక్క పొజిషన్ 300 పిక్సెల్స్ కావాలి అని ఇచ్చింది సో ఇప్పుడు మనకి ఏమవుతుంది 400 పిక్సెల్స్ రైట్ సైడ్ కి మూవ్ అయ్యింది సో ఇలా అయ్యి మనకి ఏమవుతుంది ఒరిజినల్ గా ఏ స్టేట్ లో ఉందో ఆ స్టేట్ కి వచ్చేస్తుంది సో ఒక యానిమేషన్ అప్లై చేయాలి అంటే మనం యానిమేషన్ నేమ్ అనే ప్రాపర్టీని ఆ ఎలిమెంట్ కి ఇవ్వాలి ఆ యానిమేషన్ నేమ్ అనే ప్రాపర్టీకి వాల్యూ ఏమ ఇవ్వాలి అంటే మనం ఏ కీ ఫ్రేమ్స్ యొక్క ప్రాపర్టీస్ అలా అప్లై అవ్వాలి అనుకుంటామో అక్కడ మనం ఏ నేమ్ అయితే ఇచ్చామో సేమ్ ఈ నేమ్ ఇక్కడ ఇవ్వాలి సో ఇక్కడ ఈ కీ ఫ్రేమ్స్ ఏం చెప్తాయి అంటే ఏ పార్టిక్యులర్ టైం లో ఏ ప్రాపర్టీస్ చేంజ్ అవ్వాలి అని చెప్పేది సో ఇక్కడ మనం ఫ్రమ్ టు అనే కీవర్డ్స్ యూస్ చేసి ఇచ్చాం కాబట్టి యానిమేషన్ ఇనిషియల్ గా इनिशियल एनिमेशन जरिगेटप्पुडु ये प्रॉपर्टीस उंडाली फाइनल एनिमेशन अय्येटप्पुडुकि ये प्रॉपर्टीस उंडाली अदि एंत ड्यूरेशन लो जरगाली 3 सेकंड्स सो 3 सेकंड्स लो एनिमेशन जरुगुतुंदि एक्क नुंचि इक्कडि नुंचि ई प्रॉपर्टीस अप्लाई अवुतुंदि मल्ली फाइनल कि वच्चेटप्पुडुकि इदि अवुतुंदि ई रेंडु अयिपोयाक मल्ली मनकि ओरिजिनल पोजिशन एदैते उंदो आ एलिमेंट कि आ पोजिशन कि वच्चेस्तुंदि सो इक्कड मनं ఇది ఫ్రమ్ టు అని జస్ట్ 2 కీవర్డ్స్ ద్వారా చెప్పొచ్చు లేకపోతే మనకి ఒక డ్యూరేషన్ ఇచ్చాం కదా ఆ డ్యూరేషన్ లో సమ్ పర్సంటేజ్ ఆఫ్ టైమ్స్ ని కూడా ఇవ్వొచ్చు సో 0% ఆఫ్ టైం అంటే ఇనిషియల్ గా ఆ టైం డ్యూరేషన్ నెక్స్ట్ 10% ఆఫ్ డ్యూరేషన్ లేకపోతే 50% ఆఫ్ డ్యూరేషన్ ఇలా మనకి ఒక పర్టిక్యులర్ ఇప్పుడు మనకి 100 సెకండ్స్ టైం ఇస్తే యానిమేషన్ జరగడానికి ఆ 100 సెకండ్స్ లో
ఒక 10% అంటే ఏంటి 10 సెకండ్స్ సో ఈ పర్టిక్యులర్ డ్యూరేషన్ లో 10 సెకండ్స్ అయ్యేప్పటికి మనకి ఏ ప్రాపర్టీస్ కావాలో ఇక్కడ 10% అని చెప్పేవాలి సో ఇక్కడ నేను యానిమేషన్ డ్యూరేషన్ 3 సెకండ్స్ తీసుకున్నా సో 50% వచ్చేటప్పటికి మన రిక్వైర్మెంట్ ఏంటి అంటే ఆ ఎలిమెంట్ యొక్క బోర్డర్ రేడియస్ చేంజ్ అవ్వాలి అని చెప్పేస్తున్నా సో బోర్డర్ రేడియస్ 50% ఇస్తున్నా అప్పుడు మనకి అది సర్కులర్ షేప్ లోకి వస్తుందన్నమాట సో ఇప్పుడు చూద్దాం ఇక్కడ మనం పర్సంటేజెస్ ఇస్తే అన్ని పర్సంటేజెస్ లోనే ఇవ్వాలి ఒకటి ఫ్రమ్ ఒకటి టు ఒకటి అలా ఇవ్వకూడదు ఓన్లీ పర్సంటేజెస్ ఇస్తే పర్సంటేజ్ ఇవ్వాలి లేకపోతే ఫ్రమ్ టు అని ఇవ్వాలి సో దీని మీనింగ్ ఏంటి అంటే ఈ యానిమేషన్ జరిగేటప్పుడు ఇనీషియల్ గా 0% ఆఫ్ టైం అప్పుడు ఈ ప్రాపర్టీ అప్లై అవ్వాలి అండ్ 50% టైం అయ్యేటప్పటికి ఈ ప్రాపర్టీ అనేది అప్లై అవ్వాలి 100% అయ్యేటప్పటికి ఈ ఆ డ్యూరేషన్ లో 100% అయ్యేటప్పటికి ఈ ఈ యానిమేషన్ అనేది జరగాలి ఈ ప్రాపర్టీస్ చేంజ్ అవ్వాలని దాని మీను సో ఇప్పుడు మనం రిఫ్రెష్ చేసినట్టయితే ఇక్కడ మనకి 50% అయ్యేటప్పటికి అలా జరుగుతుంది సర్క్యులర్ షేప్ కి వస్తుంది 50% ఎప్పటికి అవుతుంది ఈ మధ్యలోకి వచ్చేటప్పుడు అవుతుంది అంటే 1.5 సెకండ్స్ వచ్చేటప్పటికి మళ్ళీ ఆటోమేటిక్ గా చేంజ్ అయిపోతుంది ఎందుకంటే దాని మీనింగ్ ఇక్కడ మనకి ఓన్లీ 50% టైం అప్పుడే ఈ బోర్డర్ రేడియస్ ఇచ్చింది ఒకవేళ మనకి 100% లాస్ట్ వరకు ఆ బోర్డర్ రేడియస్ కంటిన్యూ అవ్వాలి అంటే అప్పుడు మనం ఏం చేయాలి ఈ 100% లో కూడా బోర్డర్ రేడియస్ 50% ఇస్తే అప్పుడు మనకి యాక్చువల్లీ ఇక్కడ విడ్త్ హైట్ మనం డిఫరెంట్ గా ఇవ్వడం ద్వారా అలా అవుతుంది ఇక్కడ నేను హైట్ కూడా 200 పిక్సెల్స్ ఇస్తున్నా సో ఇప్పుడు మనకి సర్క్యులర్ షేప్ అనేది వస్తుంది అన్నమాట సో ఇనిషియల్ గా ఏమవుతుంది ఆ ఎలిమెంట్ యొక్క విత్ హైట్ 200 200 అవుతుంది దాని బ్యాక్గ్రౌండ్ రెడ్ అవుతుంది తర్వాత 50% వచ్చేటప్పటికి అది సర్క్యులర్ షేప్ అవుతుంది అండ్ ఫైనల్ గా లాస్ట్ వరకు కూడా అదే కంటిన్యూ అవుతుంది ఆ యానిమేషన్ అయ్యాక మళ్ళీ స్క్వేర్ షేప్ లోకి వచ్చేస్తుంది ఇనిషియల్ గా ఏదైతే ఉందో దాంట్లోకి వచ్చేస్తుంది సో మనం యానిమేషన్ ఇవ్వాలి అని అంటే మినిమం ఈ 3 అయితే కంపల్సరీగా ఇవ్వాలి ఏ 3 ఫ్రేమ్స్ ఇక్కడ మనకి ఎట్ ది రేట్ ఆఫ్ కీ ఫ్రేమ్స్ అనే కీవర్డ్ యూజ్ చేసి ఒక నేమ్ ఇచ్చి ఆ నేమ్ లో మనం ఒక సమ్ డ్యూరేషన్ లో ఏ ప్రాపర్టీస్ చేంజ్ అవ్వాలి ఏ అని మనం ఇక్కడ పర్సంటేజెస్ లో కానీ కీవర్డ్స్ లో కానీ ఇవ్వచ్చు ఈ యానిమేషన్స్ దేనికి అప్లై అవ్వాలనుకున్నామో ఆ ఎలిమెంట్ లో యానిమేషన్ నేమ్ అని చెప్పి ఇక్కడ ఏదైతే నేమ్ ఇచ్చామో దాన్ని అప్లై చేయాలి ఈ ఇదంతా ఎంత టైం లో జరగాలని చెప్పి యానిమేషన్ డ్యూరేషన్ ఇవ్వాలి సో యానిమేషన్ ఇటరేషన్ కౌంట్ అంటే ఇప్పుడు ఇది జరగాలి అది ఎన్నిసార్లు జరగాలి ఈ ఇలా పర్టికులర్ 3 సెకండ్స్ డ్యూరేషన్ లో ఇది జరగాలి ఆ 3 సెకండ్స్ అయిపోయాక మళ్ళీ అది ఒరిజినల్ స్టేట్ కి వచ్చేస్తుంది కదా అది మళ్ళీ ఒరిజినల్ స్టేట్ కి రాకుండా ఒకవేళ మల్టిపుల్ టైమ్స్ జరగాలి అని అంటే ఇక్కడ నెంబర్ అయినా ఇవ్వచ్చు ఒకవేళ ఇన్ఫైనైట్ టైమ్స్ జరగాలి అని అంటే మనం ఇన్ఫైనైట్ అని ఇవ్వాలి సో ఇన్ఫైనైట్ అని ఇస్తే మనకి కంటిన్యూస్ గా అది జరుగుతూనే ఉంటుంది ఇంకా ఫస్ట్ 3 సెకండ్స్ కి అది ప్రాపర్టీస్ అన్ని చేంజ్ అయ్యి ఒరిజినల్ స్టేట్ కి వస్తుంది మళ్ళీ ఒరిజినల్ స్టేట్ నుంచి మళ్ళీ అలా కంటిన్యూస్ గా జరుగుతూనే ఉంటుంది సో ఇవి 3 ప్రాపర్టీస్ మెయిన్ నెక్స్ట్ మనకి యానిమేషన్ డిలే అనే ఒక ప్రాపర్టీ ఉంది ఈ యానిమేషన్ డిలే అనేది ఏం చెప్తుంది అని అంటే మనకి యానిమేషన్ అనేది వెంటనే స్టార్ట్ అయిపోవాలా లేకపోతే సమ్ టైం తర్వాత కావాలా అని స్టార్ట్ అవ్వాలా అని సో ఇక్కడ నేను యానిమేషన్ డిలే అనే ప్రాపర్టీలో 5 సెకండ్స్ ఇస్తున్నా అంటే మనకి వెబ్ పేజ్ లోడ్ అయిన తర్వాత 5 సెకండ్స్ కి ఆ యానిమేషన్ అనేది స్టార్ట్ అవుతుంది సో ఇప్పుడు వెంటనే స్టార్ట్ అవ్వకుండా సమ్ డ్యూరేషన్ తర్వాత స్టార్ట్ అవుతుంది అనమాట సో ఇప్పుడు నేను ఈ ఎలిమెంట్ కి నార్మల్ గా ఉన్నప్పుడే ఈ యానిమేషన్స్ అన్ని అప్లై చేస్తా ఇప్పుడు నేను ఆ ఎలిమెంట్ క్లిక్ చేసినప్పుడు మాత్రమే ఈ యానిమేషన్ జరగాలి అని అంటే అప్పుడు ఈ ఎలిమెంట్ కి యాక్టివ్ స్టేట్ ఉన్నప్పుడు ఇదంతా ఇందులో ఇవ్వాలన్నమాట అప్పుడు మనకేంటి ఆ ఎలిమెంట్ ని ఎప్పుడైతే క్లిక్ చేస్తామో అప్పుడే కదా మనకు అది యాక్టివ్ స్టేట్ లో ఉన్నట్టు సో అప్పుడు మనకి ఈ ఇవన్నీ అప్లై అవుతాయి నార్మల్ గా అదేం అప్లై అవ్వదు సో యాక్టివ్ అనేది మనకు అది క్లిక్ చేస్తూ ఉన్నప్పుడు మాత్రమే అవుతుంది మౌస్ తీసేస్తే అది యాక్టివ్ లో ఉండదు
సో ఇలా క్లిక్ చేసి ఉంచితేనే 5 సెకండ్స్ తర్వాత అది అవుతుందన్నమాట సో 5 సెకండ్స్ అవుతుంది సో ఎప్పుడైతే మనం మౌస్ క్లిక్ చేయగానే తీసేస్తామో అది ఆటోమేటిక్ గా యానిమేషన్ స్టార్ట్ అయిపోతుంది సో నేను అందుకే ఇప్పుడు హోవర్ అని పెడుతున్నాను అండ్ డిలే ఏమో 5 సెకండ్స్ కాకుండా జస్ట్ 2 సెకండ్స్ ఇస్తున్నా సో ఇప్పుడు మనం హోవర్ చేశాక 2 సెకండ్స్ కి యానిమేషన్ అనేది స్టార్ట్ అవుతుంది मन की वे आफ मन इला क्लिक अभी हावर स्टेट सो एनिमेशन डिले अने सो इला मन की एनिमेशन डिले वाल मन वे जरक ड्यूरेशन तरवा चयचु नेक्स्ट प्रॉपर्टी एंटे एनिमेशन डायरेक्शन एनिमेशन डायरेक्शन चेप्पडं कोसम नेनु ओक एग्जांपल वेरे तीसुकुंटुन्नानु इक्कड 100% वच्चेटप्पटिकी विड्त हाइट अलाने उंडाली काकपोते आ एलिमेंट योक्क पोजिशन अनेदी Translate of translate x of 100 or 200 pixels is done. अपने 500 pixels is done. And border radius is done. Only just एक 0% 100% is done. So इतने नार्मल चुद प्रॉपर्टी अप्लाई चेयकंडा एम चुद सो एम इकडी अड़क मल्ल बैक सो इप्पुडु मनं ई एनिमेशन डायरेक्शन अने प्रॉपर्टी नी नार्मल गा ऑटोमेटिक गा वेल्ली वेनक्कि वच्चेस्तुंदि सो इप्पुडु मनं ई एनिमेशन डायरेक्शन अने प्रॉपर्टी लो रिवर्स अनि यूज चेस्ते दानि मीनिंग एंटि अनंटे एनिमेशन डायरेक्शन रिवर्स अनि यूज चेस्ते दानि मीनिंग एंटि अनंटे इक्कड 0% उन्नदि लास्ट 100% जो इकड़ा 100% उ 0% जो अंत बैक जो इनीशियल पोजिशन उ फाइनल इला उ अंत इन मैं रासा दाने की रिवर्स जो एनिमेशन डायरेक्शन रिवर्स अने सो इंदा मन की लेफ्ट साइड नीचे स्टार्ट इपड़ेमें राइट साइड नीचे स्टार्ट सो इला मन की रिवर्स इकड़ रासा की फ्रेम्स रिवर्स जो सो इन मन की इंकोक प्रॉपर्टी आल्टरनेट आल्टरनेट एम चुप्त इकडनी इकड वरक अन तरह मल्ल 100% नीचे 0% वरक जरगा मल्ल इदन तरह मल्ल 0% नीचे 100% इला जरगा फस्ट इनीशियल 0 नीचे 100% वरक एचा अभी जरगा ఇక్కడ ఆల్టర్నేట్ అని ఇచ్చాం కాబట్టి మళ్ళీ బ్యాక్ నుంచి ఫ్రంట్ కి వెళ్ళాలి అని చెప్పి ఇక్కడ మనం ఇన్ఫినిట్ ఇచ్చాం కాబట్టి అది జరుగుతుంది ఒకవేళ మనం 3 టైమ్స్ ఇస్తే 3 టైమ్స్ చేయాలనుకున్నాం కదా ఫస్ట్ టైం ఏమో 0 నుంచి 100% వరకు జరుగుతుంది సెకండ్ టైం ఏమో బ్యాక్ జరుగుతుంది 100% లో ఏదైతే ఇచ్చామో అక్కడ నుంచి మళ్ళీ 0% మళ్ళీ థర్డ్ టైం ఏమో 0 నుంచి 100% వరకు సో ఇప్పుడు మనం చూసినట్లయితే సూపర్ వన్ టైం ఏమ నెక్స్ట్ ఇది సెకండ్ టైం थर्ड टाइम अब ऑटोमेटिक स्टेट इनिशियल एलिमेंट अल्टरनेट रिवर्स फर्स्ट 100% 0% मल्ल तरह 0% 100 अला
ఇక్కడ నుంచి ఇప్పుడు మనకి ఇక్కడ నుంచి స్టార్ట్ అవుతుంది యానిమేషన్ అనేది సో ఇలా త్రీ టైమ్స్ ఒకవేళ మనం ఇక్కడ ఇన్ఫినైట్ అని ఇస్తే ఇంకా కంటిన్యూస్ గా జరుగుతూనే ఉంటుంది ఒకసారి అటు సైడ్ ఒకసారి ఇటు సైడ్ అంటే ఇక్కడ మనం రాసిన ఈ ఫ్రేమ్స్ లో ఈ టైంలో ఏం జరగాలి ఈ టైంలో ఏం జరగాలి అని రాస్తాం కదా ఇక్కడ నుంచి ఇక్కడ వర్క్ అయ్యాక మళ్ళీ బ్యాక్ ఇలా కంటిన్యూస్ గా జరుగుతూనే ఉంటుంది ఇది యానిమేషన్ డైరెక్షన్ యానిమేషన్ ఫిల్ మోడ్ అంటే ఏంటి అని అంటే ఇప్పుడు మనం ఒక యానిమేషన్ చేసాక అది ఆ టైం అయిపోయాక మళ్ళీ అది నార్మల్ స్టేట్ కి వచ్చేస్తుంది సో ఇక్కడ నేను టూ టైమ్స్ ఇస్తున్నా సో ఈ టూ టైమ్స్ అయ్యాక మనకి అది నార్మల్ గా వచ్చేస్తుంది ఇంతకు ముందు ఏ స్టేట్ లో అయితే ఉందో ఒరిజినల్ గా యానిమేషన్ అప్లై చేయకముందు ఏ స్టేట్ లో అయితే ఉందో అలా వచ్చేస్తుంది సో అలా వచ్చేస్తుంది ఇప్పుడు మన రిక్వైర్మెంట్ ఏంటి అని అంటే ఇక్కడ లాస్ట్ లో ఏదైతే యానిమేషన్స్ అప్లై చేస్తామో అవి కంటిన్యూస్ గా యానిమేషన్ అయ్యాక కూడా అలానే ఉండాలి అని అనుకుంటే యానిమేషన్ ఫిల్ మోడ్ అనే ప్రాపర్టీని యూజ్ చేయాలి సో ఇప్పుడు ఇక్కడ మనకి ఏమైంది మళ్ళీ బ్యాక్ రావట్లేదు అదే ఇంతకు ముందు బై డిఫాల్ట్ అది ఒరిజినల్ స్టేట్ కి వచ్చేస్తుంది అయ్యాక యానిమేషన్ అయ్యాక త్రీ టైమ్స్ అది ఒరిజినల్ స్టేట్ కి ఇలా వచ్చేస్తుంది కానీ ఇక్కడ మనం ఫార్వర్డ్ అని పెడితే దాని మీనింగ్ ఏంటి అని అంటే యానిమేషన్ కంప్లీట్ అయ్యేటప్పటికి లాస్ట్ లో ఏవైతే చేంజెస్ ఉన్నాయో అవన్నీ పర్మనెంట్ గా ఆ ఎలిమెంట్ కి అప్లై అయిపోతాయి సో పర్మనెంట్ గా ఇక్కడ మనం లాస్ట్ లో ఏమి ఇచ్చిందని అంటే ఎక్స్ అనేది ఎక్స్ యాక్సిస్ నుంచి 500 పిక్సెల్స్ రైట్ సైడ్ కు ఉండాలి అండ్ ఒరిజినల్ కన్నా బ్యాక్గ్రౌండ్ కలర్ బ్లూ ఉండాలి అని చెప్పాం కాబట్టి ఒరిజినల్ గా బ్యాక్గ్రౌండ్ లైట్ గ్రీన్ ఇచ్చాం ఇప్పుడు మనకి ఫైనల్ గా యానిమేషన్ అయ్యేటప్పటికి ఇలా వచ్చేసింది సో ఈ యానిమేషన్ ఫిల్ మోడ్ అనేది మనకి యానిమేషన్ లో చేంజెస్ అనేవి లాస్ట్ లో అప్లై అయిన చేంజెస్ అనేవి కంటిన్యూ ఉండాలా లేదా అని చెప్పి సో ఇప్పుడు ఈ యానిమేషన్ ఫిల్ మోడ్ బై డిఫాల్ట్ బై డిఫాల్ట్ బ్యాక్వర్డ్స్ అంటే వెనక్కి వచ్చేస్తుంది ఇంతకు ముందు ఏదైతే చేంజెస్ అవుతాయో అవన్నీ పోయి ఒరిజినల్ గా ఏదైతే ఉందో దాని స్టేట్ లోకి వచ్చేస్తుంది నెక్స్ట్ బోత్ ఇప్పుడు బోత్ అండి చూద్దాం ఇక్కడ ఈ బోత్ లో కూడా మనకి ఏమవుతుందంటే అది చేంజెస్ అనేవి అలానే ఉండిపోతున్నాయి లాస్ట్ లో అప్లై చేసిన చేంజెస్ అనేవి సేమ్ అలానే ఉండిపోతున్నాయి నెక్స్ట్ యానిమేషన్ ప్లే స్టేట్ ఈ యానిమేషన్ ప్లే స్టేట్ అనేది పాస్డ్ రన్నింగ్ ఇప్పుడు మనం యానిమేషన్ ప్లే స్టేట్ పాస్ పెడితే దాని మీనింగ్ ఏంటి అని అంటే యానిమేషన్ అనేది పాస్ అయినట్టు ఇప్పుడు మనం మళ్ళీ దాన్ని రన్నింగ్ లో తీసుకెళ్ళాలంటే మనం ఏదో ఒక యాక్టివిటీ చేసినప్పుడే కదా తీసుకెళ్ళగలం సో అందుకోసం ఇక్కడ నేను ఏం చేస్తానంటే ఆ బాక్స్ ని హోవర్ చేసినప్పుడు మనకి ఆ యానిమేషన్ ప్లే స్టేట్ అనేది మార్చేలాగా రాస్తుంది సో యానిమేషన్ ప్లే స్టేట్ రన్నింగ్ కానీ పాస్డ్ కానీ ఎక్కడ రన్నింగ్ పెడితే అప్పుడు స్టార్ట్ అవుతుందండి అప్పటి వరకు ఎంత వరకు అయిందో దాని నుంచి కంటిన్యూ అవుతుంది అన్నమాట సో ఇప్పుడు హోవర్ చేస్తే అప్పుడు మనకి స్టార్ట్ అవుతుంది మళ్ళీ ఇక్కడ హోవర్ చేసినప్పుడు సో ఎప్పుడైతే హోవర్ చేస్తున్నామో అప్పుడు స్టార్ట్ అవుతుంది మళ్ళీ బయటకు వచ్చేసే ఇక్కడ నుంచి మౌస్ అనేది బయటకు వెళ్తుంది కదా సో మళ్ళీ దీని మీద హోవర్ చేస్తే మళ్ళీ స్టార్ట్ అవుతుంది మళ్ళీ దీని మీద హోవర్ చేస్తే మళ్ళీ ఎక్కడి నుంచి ఆగింది అక్కడి నుంచి ఆ పర్టికులర్ డ్యూరేషన్ లో నుంచి కంటిన్యూ చేస్తుంది అనమాట నెక్స్ట్ యానిమేషన్ టైమింగ్ ఫంక్షన్ ఈ యానిమేషన్ టైమింగ్ ఫంక్షన్ లో మనకి లీనియర్ ఉంటుంది ఈజ్ ఇన్ ఈజ్ అవుట్ అని ఉంటుంది ఇక్కడ లీనియర్ అంటే ఏంటి అని అంటే మనకి ఫస్ట్ నుంచి లాస్ట్ వరకు సేమ్ స్పీడ్ తోనే మనకి యానిమేషన్ అనేది జరుగుతుంది అనమాట సో లీనియర్ అంటే ఏంటి అని అంటే కంటిన్యూస్ గా సేమ్ చేంజెస్ అనేవి ఒకే స్పీడ్ తో అప్లై అవుతాయి అని దాని మీనింగ్ సో ఇప్పుడు నేను ఇంకొక ఎలిమెంట్ తీసుకుని దానికి యానిమేషన్ టైమింగ్ ఫంక్షన్ డిఫరెంట్ ఇస్తున్నా సో ఇక్కడ
బాక్స్ ఇస్తున్నా నెక్స్ట్ బాక్స్ 2 అని కూడా ఇస్తున్నా ఇప్పుడు బాక్స్ 2 కి సెలెక్ట్ చేసి దానికి యానిమేషన్ టైమింగ్ ఫంక్షన్ వేరేది ఇస్తున్నా యానిమేషన్ టైమింగ్ ఫంక్షన్ ఇక్కడ ఈజ్ ఇన్ ఈజ్ అవుట్ ఈజ్ ఇన్ అవుట్ ఇలా డిఫరెంట్ ఉంటాయి అన్నమాట ఇప్పుడు నేను ఈజ్ ఇన్ అని ఇస్తున్నా సో ఇప్పుడు మన రెండిటికి డిఫరెన్స్ ఉంటాం సో ఇప్పుడు మనకి ఏమవుతుంది రెండిటికి సేమ్ డ్యూరేషన్ ఇచ్చాము సేమ్ చేంజెస్ అనేవి అప్లై అవ్వాలని ఇచ్చాము కానీ ఇక్కడ మనకి ఏమవుతుంది రెండు సేమ్ టైంలో స్టార్ట్ అయినప్పటికీ ఒకటేమో కొంచెం ఫాస్ట్గా వెళ్తుంది బట్ లాస్ట్కి వచ్చేటప్పటికి రెండు సేమ్ టైంలో వస్తున్నాయి సో అది ఈజ్ ఇన్ యొక్క పర్పస్ అనమాట ఈజ్ ఇన్ అంటే ఏంటంటే స్టార్టింగ్ అది స్లోగా మూవ్ అవుతుంది తర్వాత ఫాస్ట్ అవుతుంది అనమాట మార్జిన్ డ్రాప్ 100 ఇస్తున్నా రెండింటికి గ్యాప్ అవడం కోసం సో ఈ రెండు సేమ్ స్పీడ్లో వెళ్ళట్లేదు కానీ లాస్ట్కి వచ్చేటప్పటికి సేమ్ స్పీడ్లో వస్తున్నాయి అది ఈజ్ ఇన్ అనమాట నెక్స్ట్ ఈజ్ అవుట్ ఈ ఈజ్ అవుట్ ఏంటి అని అంటే ఇనీషియల్గా ఫాస్ట్గా వెళ్ళిపోతుంది లాస్ట్కి వచ్చేటప్పటికి స్లో అవుతుంది బట్ ఫైనల్గా ఆ టైం అంతా అయ్యేటప్పటికి మటుకు రెండు సేమ్ పొజిషన్లో వస్తాయి ఎందుకంటే రెండింటికి సేమ్ స్టైల్స్ అప్లై చేస్తుంటుంది సో ఇప్పుడు ఫాస్ట్గా వెళ్ళిపోతుంది లాస్ట్లో స్లోగా వస్తుంది అనమాట ఈజ్ ఇన్ ఈజ్ అవుట్ సో నెక్స్ట్ ఈజ్ అవుట్ అనేది ఈజ్ ఇన్ ఈజ్ అవుట్ అనేది రెండు కలిపి ఉంటాయి అదేంటంటే స్టార్టింగ్ స్టార్టింగ్ స్లోగా ఉంటుంది మిడిల్లో ఫాస్ట్గా వెళ్తుంది లాస్ట్కి వచ్చేటప్పటికి మళ్ళీ సేమ్ స్లోగానే ఉంటుంది కానీ ఇక్కడ మనం ఏ టైమింగ్ ఫంక్షన్ అప్లై చేసినా ఆ టైం డ్యూరేషన్లో అది వెళ్ళే చేంజ్ స్పీడ్ అనేది మారుతుంది తప్ప ఫైనల్గా వచ్చే పొజిషన్ మటుకి సేమ్ ఆ టైంలోనే వస్తుంది ఇక్కడ మనకు రెండింటికి సేమ్ టైం ఇచ్చాం కానీ రెండు సేమ్ డ్యూరేషన్లో సేమ్ లైన్లో ఉండట్లేదు ఎందుకనంటే టైమింగ్ ఫంక్షన్ డిఫరెన్స్ ఇచ్చాం కాబట్టి రెండింటికి సో ఇది యానిమేషన్స్ యొక్క అడ్వాంటేజెస్ ఇప్పుడు మనం ఈ యానిమేషన్ అప్లై చేయాలి అని అంటే మినిమం ఈ 3 అయితే కంపల్సరీగా రాయాలి రిమైనింగ్ యానిమేషన్ ఫిల్ మోడ్ యానిమేషన్ డిలే యానిమేషన్ టైమింగ్ ఫంక్షన్ ఇవన్నీ ఆప్షనల్ సో ఈ 3 అనేది కంపల్సరీగా రాయాలి ఈ 3లో ఫస్ట్ యానిమేషన్ నేమ్ అనేది ఏం చెప్తుందంటే కీ ఫ్రేమ్స్లో మనం ఏదైతే నేమ్ ఇచ్చామో సేమ్ అది ఇస్తే ఇక్కడ ఈ కీ ఫ్రేమ్స్లో ఏవైతే చేంజెస్ ఉన్నాయో ఆ ఎలిమెంట్కి ఆ చేంజెస్ అనేవి యానిమేట్ అవుతాయి ఇప్పుడు మనం ఇది యానిమేషన్ జరగడానికి ఇన్ని ప్రాపర్టీస్ యూజ్ చేసాం కదా దానికి ఒక షార్ట్ హ్యాండ్ ప్రాపర్టీ ఉంది వీటన్ని ఇప్పుడు మనం బోర్డర్ అప్లై చేయాలి అని అంటే బోర్డర్ లేకపోతే మార్జిన్ అప్లై చేయాలంటే మనకి మార్జిన్ అనేది షార్ట్ హ్యాండ్ ఎలా అయితే ఉందో సో ఈ మార్జిన్ అనే ప్రాపర్టీలో మనం ఎలా యూజ్ చేస్తాము మార్జిన్ ఒక వాల్యూ ఇస్తే మార్జిన్ టాప్ మార్జిన్ బాటమ్ మార్జిన్ లెఫ్ట్ రైట్ అన్నిటికీ ఇదే అని ఒకవేళ 2 వాల్యూస్ ఇస్తే మార్జిన్ టాప్ బాటమ్ 6 pixels లెఫ్ట్ రైట్ 7 pixels అని ఇలా మార్జిన్కి యొక్క షార్ట్ హ్యాండ్ ఎలా ఉందో అలాగే ఇప్పుడు మార్జిన్ టాప్ బాటమ్ ఇలా మళ్ళీ 4 సెపరేట్గా ఉంటాయి అలాగే ఇక్కడ యానిమేషన్స్ అప్లై చేయడానికి కూడా షార్ట్ హ్యాండ్ నొటేషన్ యానిమేషన్ ఈ యానిమేషన్లో మనం ఏమి ఇవ్వాలి అంటే యానిమేషన్ నేమ్ ఫస్ట్ నేమ్ ఇవ్వాలి తర్వాత డ్యూరేషన్ ఇవ్వాలి తర్వాత టైమింగ్ ఫంక్షన్ ఇవ్వాలి తర్వాత ఎంత టైం ఇటరేషన్ కౌంట్ ఇవ్వాలి సో ఇలా మనం ఇలా ఇచ్చిన సేమ్ ఇంతకుముందు ఇచ్చిన అన్ని ప్రాపర్టీస్ రాసిన సేమ్ అనమాట సో ఇలా అన్ని ఒక పర్టికులర్ ఆర్డర్లో ఉంటాయి ఇప్పుడు కూడా మనకి సేమ్ అలానే జరుగుతుంది అన్ని కలిపి ఒక లైన్లో రాసేదే షార్ట్ హ్యాండ్ అనమాట సో ఈ ఆర్డర్లో రాయాలి అనుకుంటాం సో ఫస్ట్ యానిమేషన్ నేమ్ ఇవ్వాలి యానిమేషన్ అనే ప్రాపర్టీలో యానిమేషన్ నేమ్ ఇవ్వాలి యానిమేషన్ డ్యూరేషన్ ఇవ్వాలి టైమింగ్ ఫంక్షన్ ఇవ్వాలి డిలే ఇవ్వాలి ఇటరేషన్ కౌంట్ ఇవ్వాలి ఒకవేళ కావాలనుకుంటే ఇవన్నీ కొన్ని ఆప్షనల్ ఉంటాయి మనకి కావాల్సినవి ఇచ్చుకోవచ్చు సో ఇది యానిమేషన్స్ గురించి థ్యాంక్ యూ ఫర్ వాచింగ్